ఈ పర్టికులర్ బైక్లో మీకు నచ్చని 10 థింగ్స్? పాయింట్ నెంబర్ 1 ఏంటంటే బండి చాలా హెవీ. ఓకే, మీకు హెవీ ఫీల్ తెలిసిపోతుంది. 207 కిలోస్ ఉంది. సో హెవీ ఫీల్ అనేది ఎప్పుడు తెలుస్తుంది అంటే నడిపేలా లేదంటే 207 విత్ ఫ్యూయల్ కర్వ్ వెయిట్ 207 కిలోస్. మీకు హెవీ ఫీలింగ్ ఎప్పుడు వస్తుంది అంటే మీరు టర్నింగ్ చేసేటప్పుడు, అంటే యూటర్న్ తీసుకునేటప్పుడు గట్టిగా తెలుస్తుంది. యూటర్న్ తీసుకోవడానికి కొంచెం లాంగర్ రేడియస్ తీసుకోవాల్సి వస్తుంది. అది పాయింట్ నెంబర్ 1. పాయింట్ నెంబర్ 2 ఏంటంటే క్లచ్ చాలా హార్డ్. దీనికి క్విక్ షిఫ్టర్ ఉంది ఓకే, కానీ అప్పుడప్పుడు స్లోగా సిటీలో నడుపుతాము, కొంచెం సిటీలో ఎంజాయ్ చేద్దాము, పబ్లిక్ రియాక్షన్స్ తీసుకుందాము, అలాంటి ఉద్దేశాలు ఏమైనా ఉంటే క్లచ్ వాడాల్సి వస్తుంది. నేను స్లోగా వెళ్తుంటాం కదా, అప్పుడు లో ఆర్బిఎంలో క్విక్ షిఫ్టర్ అంత ఎఫిషియెంట్గా పనిచేయదు. అప్పుడు క్లచ్ వాడాల్సి వస్తే అప్పుడు కొంతసేపు తర్వాత చెయ్యి నొప్పి స్టార్ట్ అవుతుంది. పాయింట్ నెంబర్ 3 ఏంటంటే దీని వీల్ బేస్ చాలా లాంగ్. అంటే ఆ యాక్సెల్ నుంచి ఈ యాక్సెల్కి ఉన్న డిస్టెన్స్ కంపేర్ టు అదర్ సూపర్ బైక్స్ దీన్ని లెంత్ కొంచెం పెంచారు. ఆ లెంత్ కొంచెం పెంచడం వల్ల ఏమవుతుందంటే దీని పవర్ వీలీ అంత ఈజీగా అవ్వట్లేదు. ఇప్పుడు BMW లేకపోతే R1 కానీ వేరే ఏ సూపర్ బైక్ అన్న లీటర్ క్లాస్ బైక్ అన్న తీసుకోండి, మీరు ఫస్ట్ గేర్లో, సెకండ్ గేర్లో, థర్డ్ గేర్లో వెళ్తున్నారు, ఒక 6,000-7,000 RPM దగ్గర ఒకేసారి ఇట్లా థ్రాటిల్ వదిలేసిస్తే ఫ్రంట్ ఇట్లా గాల్లో లేచి మీకు పవర్ వీలీ వచ్చేస్తుంది. దీనిలో పవర్ వీలీ రాదు. ఓకే, దీని ఎందుకంటే కొంచెం వీల్ బేస్ లాంగ్ అయింది, స్వింగ్ ఆర్మ్ లెంత్ పెంచారు, రేక్ యాంగిల్ మార్చారు. వీటి వల్ల ప్రతిసారి రెండు కపుల్గా వస్తాను. సో లాంగర్ స్వింగ్ ఆర్మ్ వల్ల రేక్ యాంగిల్ మార్చడం వల్ల కొంచెం వీల్ బేస్ పెరిగింది. ఆ వీల్ బేస్ పెరగడం వల్ల బండి ఇట్లా సాగదీసినట్టు అయింది కాబట్టి పవర్ వీల్స్ అంత ఈజీగా అవ్వట్లేదు. బట్ దానివల్ల స్టెబిలిటీ బెటర్ అవుతుందేమో కదా. స్టెబిలిటీ అంటే ఉండడం వల్ల అసలు చాలా ప్లాంటెడ్ ఉంటుంది. 150, 160, 200 తీసుకోండి, 250 తీసుకోండి, ఎంత స్పీడ్లో అయినా కానీ ఆ లాంగర్ వీల్ బేస్ అవ్వడం వల్ల, ఈ రేక్ యాంగిల్ మారడం వల్ల మీ హై స్పీడ్లో చాలా ప్లాంటెడ్గా ఉంటుంది బండి. అడ్వాంటేజెస్ ఉన్నాయి దానివల్ల, డిసడ్వాంటేజెస్ రెండు. డిసడ్వాంటేజ్ అని కాదు, మీకు ఫన్ లేదంతే. బేసిక్గా ఫన్ ఉంది అంటే ఇట్ బికమ్స్ హార్డర్ ఫర్ యూ టు వీలీ, సో ఇట్ ఈస్ అనదర్ ఛాలెంజ్ ఫర్ యూ. మీకు వీలీ చేయాలి అనిపిస్తే ఇంకొంచెం కష్టపడాల్సి ఉంటుంది గట్టిగా. కానీ హై స్పీడ్ మాత్రం హైవేకి ఇట్లా అతుక్కుపోయినట్టు ఎంత స్పీడ్ వెళ్ళినా కానీ ఇట్లా ప్లాంటెడ్గా ఉంటుంది. ఓకే, అది పాయింట్ నెంబర్ 3. ఓకే, పాయింట్ నెంబర్ 4 ఏంటంటే దీని ట్రాక్షన్ కంట్రోల్ చాలా అగ్రెసివ్. సో మీకు క్విక్ షిఫ్టర్ కానీ లేకపోతే మీరు ఫాస్ట్గా వెళ్దామన్నప్పుడు అంటే బేసిక్గా ట్రాక్షన్ కంట్రోల్ ఆన్ చేసినప్పుడు చాలా అగ్రెసివ్గా బండి పవర్ రెస్పాన్స్ని, థ్రాటిల్ రెస్పాన్స్ని చేంజ్ చేస్తూ ఉంటుంది, ఊరికే కట్ ఆఫ్ చేసేస్తూ ఉంటుంది. అంటే క్విక్ షిఫ్టర్కి, ఏబిఎస్కి, వీటన్నిటికంటే కేటీఆర్సీకి, కవాసాకి ట్రాక్షన్ కంట్రోల్కి దీనిలో ప్రయారిటీ ఎక్కువ. సో బండి చాలా హై శాంప్లింగ్ రేట్ తోటి డేటా రీడ్ చేస్తూ ఉంటుంది. ఫ్రంట్ వీల్ ఏమైనా స్లిప్ అవుతుందా, రేర్ వీల్ ఏమైనా స్లిప్ అవుతుందా, ఎప్పుడు పవర్ తగ్గించాలి. అంటే మాకు ఎట్లా ఉందంటే క్విక్ షిఫ్టర్ ఆన్ చేస్తేనేమో కేటీఆర్సీ ఆన్ చేస్తేనేమో క్విక్ షిఫ్టర్ సరిగా పనిచేయదు. కేటీఆర్సీ ఆన్ చేస్తే హై స్పీడ్ వెళ్ళేటప్పుడు గట్టిగా క్విక్ షిఫ్ట్ చేసినప్పుడు ఒక చిన్న జర్క్ వస్తుంది, మనం ముందుకు పడిపోతాం. కేటీఆర్సీ ఆన్ చేస్తే మీకు బండి వీలీ చేయదు. ఒకవేళ పవర్ వీలీ చేద్దామని ట్రై చేసినా కానీ ఎంత స్ట్రాంగ్ అంటే కేటీఆర్సీ బండి వీలీ చేయదు. సో అది ఒక టైప్ ఆఫ్ కాన్. కానీ కేటీఆర్సీ మాత్రం ఎంగేజ్ అయ్యేటప్పుడు చాలా పనికి వస్తుంది. ఇట్ డజంట్ అలౌ యూ టు స్లీప్. సేఫ్టీ పరంగా బాగా ప్లస్ కానీ, బట్ దానివల్ల అది కంప్లీట్లీ ఆఫ్ చేసుకునేకి ఏమన్నా ఉందా? సో దట్ ఆఫ్ చేసుకోవచ్చు, రైడర్ మోడ్స్లో కంప్లీట్లీ ఆఫ్ చేసుకోవచ్చు. అప్పుడు మీకు క్విక్ షిఫ్టర్ చాలా స్మూత్ అయిపోతుంది. మీకు కావాలంటే వీల్ చేసుకోవచ్చు, ఏబిఎస్ కూడా పర్లేదు బాగానే పనిచేస్తుంది. యూ హ్యావ్ దట్ ఆప్షన్ టు స్విచ్చింగ్. ఓకే, అది పాయింట్ నెంబర్ 4. ఓకే, పాయింట్ నెంబర్ 5 ఏంటంటే ఇప్పుడు మీరు వేరే లీటర్ క్లాస్ తీసుకున్న ఇండియాలో వెనకాల సీట్తో పాటు ఇస్తాడు, దీనికి వెనకాల సీట్ లేదు. ఓకే, ఈ ఇయర్ కవాసాకియోడు కావాలని అంటే ఇండియన్ 2 వీలర్ స్టాండర్డ్స్ ప్రకారం ప్రతి బండికి సారీ గార్డ్ అయితే ఉండాలి. ప్రతి బండికి వెనకాల ఒకవేళ పిలియన్ సీట్ ఉంటే సారీ గార్డ్ ఉండాలి.
ఆ సారీగా డిజైన్ స్లిప్ చేయడానికి ఓకే సీట్ తీసేసి కౌలు ఇచ్చేసాడు. ఓకే సీట్ పెట్టించుకోవాలంటే ఒక 50,000 వరకు ఎక్స్ట్రా అవుతుంది. 50,000 వరకు ఎక్స్ట్రా అవుతుంది. అదొక అన్నెసెసరీ ఎక్స్పెన్స్. అంటే బేసిక్గా ఈ బండి ఒకరు కూర్చొని నడపడానికి డిజైన్ చేయబడింది. సో అది ఒక రకంగా ప్లస్సే, కానీ ఇద్దరు కూర్చుంటే మీకు ఆ లీటర్ క్లాస్ ఫీలింగ్ అయితే రాదు. ఒకవేళ సీట్ పెట్టించుకోవాలంటే ఒక 50,000 ఖర్చు పెట్టాలి. ఓకే అది కాన్ నెంబర్ 5. 5. ఓకే. నెంబర్ 6 ఏంటంటే దీని సర్వీస్ ఇంటర్వెల్ 6,000 కిలోమీటర్స్. ఓకే. మీరు ట్రయంఫ్ని తీసుకుంటే మీకు 10,000 కిలోమీటర్స్. బైక్ ఇప్పుడు స్ట్రీట్ ట్రిపుల్ అయితే అరౌండ్ 10,000, వేరే బైక్స్ అయితే ఇంకా కొంచెం ఎక్కువ ఉన్నట్టుండే. ఇంకొంచెం ఎక్కువ ఉన్నట్టున్నాయి. సో ఆ ఒక్క బ్రాండ్ ఇప్పుడు నాకు BMWలో కూడా నాకు తెలిసి 10,000 అని అనుకుంటున్నా. వాళ్ళ అంత నాకు పర్ఫెక్ట్గా తెలీదు, కాకపోతే దీన్ని మాత్రం 6,000 కిలోమీటర్స్ అనేది చాలా తక్కువ. ట్రైన్లో దగ్గర తిరుగుతుంది ఈరోజు. వేరే వాటితో కంపేర్ చేస్తే కావాసాకి సర్వీస్ ఇంటర్వల్ 6,000 కిలోమీటర్స్, అది కొంచెం తక్కువ. ప్రతి 6,000 కిలోమీటర్స్కి మీరు అదే 8,000 10,000 ఖర్చు పెట్టుకోవాల్సి వస్తుంది. ట్రయంఫ్లో లేకపోతే వేరే BMWలో చూస్తే ప్రతి 10,000 కిలోమీటర్స్కి ఆల్మోస్ట్ సేమ్ ప్రైస్ ఉంటుంది. అదే ఆయిల్ మార్చాలి, అదే ఆయిల్ ఫిల్టర్ మార్చాలి, అదే ఎయిర్ ఫిల్టర్ క్లీన్ చేయాలి మహా అయితే. ఇవే 3 థింగ్స్కి కావాసాకిలో ప్రతి 6,000 కిలోమీటర్కి 8,000 ఖర్చు పెట్టాల్సి వస్తుంది. సో ఎండ్ ఆఫ్ ఇయర్ మీకు ఆల్మోస్ట్ డబుల్ అవుతుంది. ప్రైస్ డబుల్ అవుతుంది. నాకు ఇంకొంచెం ఎక్కువ, ప్రతి 3,000 కిలోమీటర్లకు ఒకసారి చేస్తుంటా. ఓకే. సో నాకు ఇంకొంచెం ఎక్కువ పడుతుంది. అది పాయింట్ నెంబర్ 6. పాయింట్ నెంబర్ 7 ఏంటంటే దీని సీటింగ్ పొజిషన్ వేరే లీటర్ క్లాస్ దేనితోనే పోలిస్తే దీని సీటింగ్ పొజిషన్ ఇంకొంచెం అగ్రెసివ్. సో ఈ ఫుట్ పెగ్స్ ఏవైతే ఉన్నాయో ఇవి కొంచెం ఇక్కడ ఉండేవి దీని ముందు బైక్కి, ఇప్పుడు ఆల్మోస్ట్ ఇంకొంచెం పైకి వెళ్ళి ఇంకొంచెం వెనక్కి వెళ్ళి. ఓకే. మరీ అగ్రెసివ్ చేసేసారు. ఇంకొంచెం అగ్రెసివ్ చేసి పొజిషన్. ఆల్రెడీ ఉన్న సూపర్ స్పోర్ట్స్ తీసుకుంటే అంటే 600cc కానీ 1000cc కానీ డేటోనా అనేది మోస్ట్ అగ్రెసివ్ అని చెప్పేవాళ్ళం ముందు. ఈ పొజిషన్ ఇప్పుడు డేటోనా కంటే ఇంకో 1 స్టెప్ అబవ్ అయిపోయింది. ఓకే. ఇప్పుడు ఓన్లీ మనకు ఫీట్ పొజిషన్ అయినా లేదంటే హ్యాండిల్ బార్ పొజిషన్ అవి కూడా ఏమైనా చేంజ్ చేస్తారు? హ్యాండిల్ బార్ పొజిషన్ అంత చేంజ్ లేదు. హ్యాండిల్ బార్ పొజిషన్ రేక్ యాంగిల్ మారింది కాబట్టి క్లిప్ ఆన్స్ కొంచెం ముందుకెళ్ళి దట్స్ ఓకే, బట్ క్లిప్ ఆన్ మాత్రం కాలు మరీ వెనక్కి వెళ్ళిపోయింది. ఓకే. అది ఒక రకంగా చూసుకుంటే మీకు సీట్ బాగా మెత్తగా ఉంది కాబట్టి కంఫర్టబుల్గానే ఉంది, బట్ ఇట్ ఈస్ వెరీ అగ్రెసివ్ కంపేర్ టు ఆల్ ఆఫ్ ద లాంగ్ జర్నీస్ చేసేటప్పుడు లేదా ఇట్లా కొంచెం. కావాసాకి బేసిక్గా ఇట్లాంటి బైక్స్ తయారు చేసేటప్పుడు ఎప్పుడు కంఫర్ట్ గురించి ఆలోచించిందే లేదు. ఇప్పుడే జస్ట్ ఈ జనరేషన్లో మాత్రమే కొంచెం సీట్ని ఫోమీ చేసి క్రూజ్ కంట్రోల్ ఇచ్చి చేశాడు. సో ఇప్పుడు at this point of time this bike is probably the most aggressive that is there in the market. Adi point number 7. Okay. Point number 8. ఈ బండి కొన్నప్పుడు ఈ బండి కొనదలుచుకుంటే ఒకవేళ మైలేజ్ గురించి అస్సలు ఆలోచించద్దు. ఈ బండి మీరు మామూలుగా టూరింగ్ చేసేటప్పుడు లేకపోతే ఏదో వీకెండ్ రైడ్కి వెళ్ళినప్పుడు ఒక హైవేకి వెళ్ళేంత వరకు పర్వాలేదు, కొంచెం మైలేజ్ 15-16 అట్లా పడుతుంది. మీరు హైవేకి వెళ్ళంగానే ఒకవేళ థ్రాటల్ తిప్పేశారనుకోండి, అప్పుడు సడన్గా మైలేజ్ 16 నుంచి 8, 9, 10, 8 అట్లా పడిపోతుంది. అది ఒక ఇంకా ఎక్స్పెక్ట్ చేయాల్సింది. మీరు ఫుల్ ట్యాంక్ కొట్టించుకొని మళ్ళీ ఇందులో ఫ్యూయల్ ఇండికేటర్ వెలిగేంత వరకు లో ఫ్యూయల్ ఇండికేటర్ వెలిగేంత వరకు ఆగి మళ్ళీ ఫుల్ ట్యాంక్ చేయించుకుంటూనే ఉండాలి. అది ఫ్యూయల్ ట్యాంక్ 17 లీటర్స్. అన్ని లీటర్ క్లాసెస్ 17 లీటర్స్ స్టాండర్డ్ క్లాస్. ఓకే. సో ఆ లెక్కన మీకు ఫుల్ ట్యాంక్ రేంజ్ యావరేజ్గా ఎంత వస్తుంది మైలేజ్? ఫుల్ ట్యాంక్ రేంజ్ నేను ఇంకా 10 పేరు చెప్పుకొని 17 లీటర్స్ కాబట్టి 170 to 200. ఇంకొంచెం మధ్యలో ఏదో స్లో వెళ్ళి దీనిలో ఎకానమీ ఇండికేటర్ ఉంది, అది వచ్చేలాగా స్లోగా వెళ్ళడం అట్లాంటివి చేస్తే ఒక 200-220 వరకు ఇస్తుంది. ఓకే. 170 to 220 వరకు. 170 to 220 మ్యాక్స్. అది పాయింట్ నెంబర్ 8. పాయింట్ నెంబర్ 9 ఏంటంటే దిస్ ఈజ్ ఎక్స్క్లూజివ్లీ టు బి ఫిల్డ్ విత్ XP95 అంటే 95+ ఆక్టేన్ ఫ్యూయల్. ఓకే. అది మీకు ప్రతి ఊర్లో దొరకట్లేదు ఎట్ దిస్ పాయింట్ ఆఫ్ టైం. నేను లక్కీగా హైదరాబాద్లో ఉన్నాను కాబట్టి ఇండియన్ ఆయిల్ కూడా ఇదే ఇయర్ లక్కీగా XP95 స్టార్ట్ చేశాడు కాబట్టి నేను అడ్వాంటేజ్లో ఉన్నాను.
లేకపోతే వేరే ఊర్లలో ఇప్పుడు నాతో పాటు ఇదే సేమ్ బండి సేమ్ జనరేషన్ బండి తీసుకున్న వాళ్ళు చాలామంది పరిచయం అయ్యారు, ఆల్ ఓవర్ ఇండియా పరిచయం అయ్యారు. వాళ్ళకి 95+ ఆక్టేన్ ఫ్యూయల్ దొరకకపోతే వాళ్ళు నార్మల్ ఫ్యూయలే కొట్టించుకొని దానికి బూస్టర్ వేయడం, ఆ బూస్టర్తో పాటు వేరే డిసడ్వాంటేజెస్ ఉన్నాయి. ఇప్పుడు ఒకవేళ బూస్టర్ వేస్తే ఫ్యూయల్లో కలిపితే దాన్ని ఎక్కువ రోజులు ఉంచకూడదు, ట్యాంక్లో ఫ్యూయల్ స్టోర్ చేస్తే ఫ్యూయల్ కొంచెం సొలిడిఫై అయిపోతుంది, ఇట్లాంటి న్యూస్ అయితే ఉంది. సో దానికి వచ్చిన కాన్స్ ఇవన్నీ కన్ఫర్మ్ కాదు, కానీ దానికి వచ్చే కాన్స్ దానికి ఉన్నాయి. బూస్టర్ కలుపుకోవడం వేరు, ఆల్రెడీ ఉన్న 95+ ఆక్టేన్ ఫ్యూయల్ కొట్టుకోవడం వేరు. సో అదొక కాన్ నెంబర్ 9. కాన్ నెంబర్ 10, ద లాస్ట్ వన్. అంతకంటే ఎక్కువ ఉన్నాయా? ఎక్కువ అంటే ఇప్పుడే చాలా ఆలోచించి చెప్తున్నా, పికింగ్ లాగా అన్నీ చిన్న కూడా చెప్పాల్సి వస్తుంది, ఎందుకంటే 10 అనేది అనౌన్స్ చేసేస్తున్నాం కాబట్టి. 10 లిటిల్ అది యాక్చువల్లీ ఇది ముందు రావాల్సింది, కానీ లాస్ట్లో వస్తుంది కాబట్టి దీనికి తక్కువ ఇంపార్టెన్స్ ఉంది అనుకోవద్దు. దిస్ ఇస్ యాజ్ ఇంపార్టెంట్ యాజ్ ది అదర్ ప్రీవియస్లీ, ఇఫ్ నాట్ ప్రాబ్లీ లిటిల్ మోర్ ఇంపార్టెంట్. పాయింట్ నెంబర్ 10 ఏంటంటే దీని రేర్ బ్రేక్ ఆల్మోస్ట్ నాన్ ఎగ్జిస్టెంట్, అసలు పడుతున్నట్టు కూడా తెలియదు. ఇచ్చాడు మంచి బ్రేక్స్ ఇచ్చాడు, బాగానే అంతా ఉంది. దీని ఫ్రంట్ బ్రేక్స్ కూడా WSBK స్టాండర్డ్ బ్రెంబో M50 క్యాలిపర్స్ ఇచ్చాడు. కాకపోతే మీరు నడిపేటప్పుడు మీరు బ్యాక్ బ్రేక్ వేస్తే అసలు పడుతుందా బ్రేక్, అసలు పనిచేస్తుందా బ్రేక్, ఇట్లాంటి ఫీలింగ్స్ వస్తుంటాయి. బ్యాక్ బ్రేక్ బేసిక్గా ఇచ్చిన కంట్రోల్ చేసుకోవడానికి. వేరే బైక్స్లో BMWలో సుజుకీలో చూస్తే బ్యాక్ బ్రేక్ దీనికంటే చాలా బాగా పడుతుంది. మీరు కావాలంటే దీన్ని మార్పించుకోవచ్చు, కానీ దీనికి కావాసాకి ఒకటి ఆలోచించింది ఏంటంటే బ్యాక్ బ్రేక్ అనేది స్లో చేయడానికి కాదు, కంట్రోల్ చేసుకోవడానికి. సో దానికి ఇవ్వాల్సినంత పర్ఫార్మెన్స్ దానికి ఇచ్చాడు. మీరు నార్మల్గా హై స్పీడ్లో వెళ్తూ ఒకవేళ సడన్గా ఏమన్నా అడ్డొచ్చి ఉత్త బ్యాక్ బ్రేక్ వేసి బండి ఆగిపోతుందంటే అస్సలు ఎక్స్పెక్ట్ చేయదు ఆగుతుందని, అస్సలు ఆగదు. ఫ్రంట్ బ్రేక్ ఖచ్చితంగా, ఫ్రంట్ బ్రేక్ 90%, బ్యాక్ బ్రేక్ 10% బ్రేకింగ్ పవర్లో. వేరే బండ్లకి కొంచెం ఫ్రంట్ బ్రేక్ 70, రేర్ బ్రేక్ 30, ఫ్రంట్ బ్రేక్ 80-20 అట్లా ఉంటుంది. దీనికి మాత్రం 90-10 అని రూల్తో మేము వెళ్తున్నాము. ఇది యాక్చువల్లీ 10 కంటే తక్కువ ఉంటుంది, అది ఆల్మోస్ట్ అసలు పడిన కూడా పడదు. అంటే ఈ ఒక్క బైక్ అయినా లేదా అంటే అన్ని ZX10Rలు చూసారా? అన్ని ZX10Rలు అంతే కదా, ఇందులో ఏం కాదు. అన్ని Gen 6 ZX10Rలు అంతే. Gen 5 గురించి నాకు అంత ఐడియా లేదు. Gen 6 మాత్రం ఇప్పుడు టోటల్ ఇండియాలో 2021లో 210 సేల్ అయినాయి. నేను నా బండి చాసీ నెంబర్ 17. సో ఆల్మోస్ట్ ఫస్ట్ వీక్లో డెలివరీ స్టార్ట్ చేసిన ఫస్ట్ బ్యాచ్ ఎవరైతే కొన్నారో వాళ్ళు నేను ఒకని. ఫస్ట్ బ్యాచ్ ఎవరైతే కొన్నారో 10R ఇండియాలో వాళ్ళు నేను ఒకని. అప్పటి నుంచి ఎవరు కొన్నారు వాళ్ళని ఫాలో చేయడం, వాళ్ళ ఎక్స్పీరియన్స్ ఏంటో కనుక్కోవడం, వాళ్ళతో బాగా టచ్లో ఉన్నాను అనమాట. అందరూ చెప్పిన ఫీడ్బ్యాక్ రేర్ బ్రేక్ సరిగా పనిచేయదు, రేర్ బ్రేక్ అందరికీ ఇంకా దే యాక్సెప్టెడ్ ఓకే 10R రేర్ బ్రేక్ పనిచేయదు, దట్ ఈస్ నాట్ ఫర్ బ్రేకింగ్, దట్ ఈస్ ఫర్ కంట్రోల్, అట్లా ఫిక్స్ అయిపోయారు మెంటల్. సో ఇవన్నమాట కొంచెము వెతికి అంటే ఏంది ఇది కూడా ఒక డిసడ్వాంటేజ్ అని అనిపించవచ్చు, కానీ బట్ ఇంత కాస్ట్ పెట్టి ఇంత బైక్ తీసుకున్నప్పుడు ఈవెన్ చిన్నవి కూడా మనకు రిజిస్టర్ అవుతాయి అనమాట. పైగా తను 12,000 కిలోమీటర్స్ రైడ్ చేశాడు కాబట్టి తను ఇంకా బెటర్ పొజిషన్లో ఉంటాడు. మీకు ఒకవేళ నిజంగా కొనాలనుకున్నా లేదా ఎట్లా వర్క్ అవుతాయి ఏంది బైక్స్ అంటే ఇంత డబ్బు పెట్టడం ఇవన్నీ అవసరమా, లేదా మీరు కొనాలనుకున్నప్పుడు అంటే దీనికంటే బెటర్ ఉన్నాయా, ఇట్లాంటి డీటెయిల్స్ అన్నీ మీకు కొంచెం ఈజీగా తెలుసుకునేసేసి బెటర్ డెసిషన్ తీసుకోవచ్చు. కాబట్టి మ్యాక్సిమం ఎన్ని కుదిరితే అన్ని ఈవెన్ చిన్నవైనా కూడా అన్ని చెప్పేకి ట్రై చేస్తున్నాము. సో ఇది ఈ వీడియోలో అయితే మీరు 10 థింగ్స్ యూ డోంట్ లైక్ ఇన్ ZX10R అనేసి మీరు తెలుసుకున్నారు ఇప్పుడు. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.